이렇게 오늘은 아주 특별한 손님을 모셨습니다. 한국말 잘하는 신생아 하루씨예요. 다말에 대해서 소개해준다고요? 네, 다말은 유다의 며느리였어요. 남편들이 모두 죽자 약속을 지켜달라고 했지만 받아들여지지 않았죠. 그래서 어떤 선택을 하게 됐나요? 그녀는 변장을 하나님은 약속을 꼭 지키시는 분이에요. 우리도 포기하지 말고 믿음으로 기다려요. 아우, 마음이 따뜻해집니다. 하루씨, 오늘 나와주셔서 고마워요. 초대해주셔서 감사해요. 다음에 또 만나요. 꼭이요. 여러분, 사랑과 소망 잊지 마시고요. 저희는 다음 시간에 만날게요. 안녕히 계세요.